ইউসুফ বিন ইকবাল সাব, তাইন তশরিফ আনিলাইছইন। আমি আপনারার সময় কাটাইবা লাগিয়া কিছু সময় বইছি। তানরে আমার খুব ভালা লাগছে। আমি এখানো জলসাত তানরে পাইছলাম, আমি তানরে দোয়া দিয়া দিছি। ইনশাআল্লাহ, আল্লায় তান ভবিষ্যৎ আল্লায় উজালা করি দিবা, আরো ইলমে নাফিয়া দান করবা। আর আমরা তান হায়াতো লাগি চাইয়ার, আল্লায় তানরে দীর্ঘদিন হায়াত যেন নসিব করইন। এইরকম আলিমর আমরার দরকার। আমরার অউ মাদ্রাসা থাকার কারণে, আইজকু অউ মাদ্রাসা থাকার কারণে ইতা আলিম অকলরে পাওয়া সম্ভব নায়। আমি তান একদিন এক ওয়াজো মোবাইল নম্বর আনছিলাম, আমি কইছলাম, "যেদিন আমি চাইমু আপনারে পাইমুনি।" আদবওয়ালা মানুষ, বড় আলিম যে অইবো, তার আদব বেশি অয়। বড় ইলিম যার অয়, এ ছোট বেশি অয়। তো আমি তান সামনে তারিফ করিয়ার না, অউ কথা লাগি কইয়ার যে সামান্য ইলিম অইয়া হারলে, ইলিমর পয়লা নম্বর হরফ অইলো আইন। আইনর অর্থ অইলো উলু। ইলমে মানষরে একেরে উফরে তুলিলায়, বড়ত্ব ভিতরে হামাই দে, হারাই দে, তখন আল্লায় কইন ইলম, ইলম, আইন, আইন বাদে লাম। অউ লাম দিয়া আইনরে জাতা মারি ধরতায়। তুমারে ইলিমে যে সময় উফরে তুলতো চাইবো, অউ সময় তুমি লাম দিয়া জাতা মারতায়। বুলে, "না, না, আমি কুন্তা জানি না। ইলিম কুন্তা নাই আমার, ইলিমর বংশও নাই আমার।" বড় বড় আলিম অকলর কথা অইলো, "ওয়াল্লাহু আ'লামু বিমুরাদিহি।" সারা জমখশরী রহমতুল্লাহ আলাইহির মতো মানষে কইন, "ওয়াল্লাহু আ'লামু বিমুরাদিহি।" ইলিম যত জানবায়, অত না জানা তুমার ভিতরে, অত হিরস পয়দা অইবো, আরো ইলিম জানবা লাগিয়া, তখন মনে করলায় তুমি হাছারিলর আলিম অইলায়। আমি তান মাঝে গুণ পাইছি, আমি হউদিন দোয়া করছি তান লাগি। আইজকু আমার এই মাদ্রাসা থাকার কারণে, হক্কানি, তুরুককলা হক্কানিয়া মাদ্রাসা থাকার কারণে আইজকু অত বড় আলিমরে আমরা পাইছি। আর আরো আলিম আইরা, মুস্তাকুন নবী। আর এই আলিম, জোয়ান আলিম, বেশ করি আল্লায় হায়াত দিতা, এইরকম আলিমর আমরার দরকার সমাজো। আমরা দোয়া করি তার লাগিয়া। আর এই মাদ্রাসাটা আল্লায় যেন কবুল করিলাইন। তুরুককলার এই হক্কানি মাদ্রাসা, নামটাও হক্কানি, হক্কানি মাদ্রাসার উসিল্লায় দুনিয়াতো আমরা সম্মান পাইতাম, দুনিয়াতো ফল দেখিয়ার। এই মাদ্রাসার উসিল্লায় এলাকা খালি উফরেদি উঠতে আছে, খালি উফরেদি উঠতে আছে। মেয়েলোক অকলে ওই মাদ্রাসার লাগি জান দিরা, মাল দিরা, দোয়া কররা, পুরুষ লোক অকলেও কররা। এর কারণে আল্লার রহমত দিনের আইতে আইতে আছে। এখন তাইন আমরারে মাদ্রাসা সম্বন্ধে কিছু হুনাইয়া দিবা ইনশাল্লাহ। 8টা বাজি গেছে, 7:15ত আজান, 8:30টা জমাত। তান যদি এত ঘন্টা বেশ মানে। না, ইউ তো না। না, না, 8টাত নামাজ পড়িলাই। 8টাত আজান দিয়া 8:30ত নামাজ পড়িলাই। না, চতুর্দিকে তো 8:30টাত জমাত। নামাজ আমরা 9টা পড়ি। না, না, তান বয়ানর সময় আশেপাশে যে মসজিদ, মসজিদের সময় স্পিকার, মসজিদ স্পিকার চলবো, মাইক বন্ধ হয়ে যাবে। আমার এই টাইমে মাইক বন্ধ হয়ে যাবে, শুধু মসজিদ স্পিকার চলবে। কিন্তু 9টা পরে আইবে। চেয়ারওয়ালা চলি যাও, মাইক বন্ধ করি দিবা। না, আমি হেরানি লাগের। আমি প্রোগ্রাম থাকি আইছি, মাগরিবর নামাজো আইছি, আমি আর এক জরাও রেস্ট পাইছি না। আমার অনেক খুব অসুবিধা অর, খালি তো মাতিয়ার টান বাড়ছে ইয়ার। এখন তানরে আমরা দিলাইমু ইনশাল্লাহ। তান ওয়াজ আরম্ভ অইবো। হকল গালা লাগিয়া সুন্নত মতো বউক্কা। ওয়াজ চিত্রি চিত্রি বওয়া, ইকটা তো ওয়াজর মহফিলর আদব নায়। ইকটার উপরে সুন্নতর আমল অয় না, যার কারণে ওয়াজর নূর ভিতরে যায় না, ওয়াজর অ্যাকশন ভিতরে যায় না। এরলাগি হকল আমরা আগুয়াই যাই, আগুয়াইয়া সব বই। আর এখন তান ইউসুফ বিন ইকবাল সাবর বয়ান আরম্ভ অইযিবো এখন। আর তান বয়ানর সময় 9টা পর্যন্ত বয়ান দিবা ইনশাল্লাহ। আমরা সবে হুনমু। আল্লায় তানরে তৌফিক দেউক্কা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। কইতাই না, কই দেও।